ตาลิซอบาดีกันนี่หนุ่ยมาลาคนเยนี่นรินทร์จราดินฐานายนาวสงยาชิตาเรตรีนุ่ยกูจะมาเมียนิขิงอาทิตย์สเปียดอบามีดีกันนี่ทิตย์สเปียมีตรีนุ่ยการออีเอเตมุชโชบุชโชทุ่มยานายลิสังอานิพีมุ่ยเนียด้วยกบาลงสายาอาราคาอมยูดากวันเย WEN ก้ามุ่ยนี่กงบิวสุดาวสกาสุไลเดตรีอยู่ในเอเชียและท่ามหาหนึ่งจีอุตสาหเนอพุยฮาบุรีรัมย์ยังมีสิบิชาวสักแห่งสิบิชาวิโกตัวยาวไปส่งเกเรสุเรตรีเน่จับอยู่สิบวัยจงเน่ยินเนสเกนด้วยมีเรื่องสิ่งเนี่ยโยจีปีสัญญาเกษริโกสุนีเคจาริสุเรตรีเน่ป่าวินทุชาเรตรีเน่วิโกจินสปีดอมาพิบารีดิกเน่หนุ่ยมาลาคนนี้นี่มาใจเอาดีราคาอยู่ดาวพุชโยยูเอลีโอกาธาราคาที่ตัวอีแต่มุชโชบุชโชทุ่มยานายลิสังงานในปีมุ่ยเนียด้วยกบาลงสายอาราคาอมยูดากวันเย WEN ก็มุ่ยนิสุดังกงยูตวงโลโก้ดีกันนี่มาปีบุทบียนไลบารีเอริมุ่ยนิสุดังกงยูตวงโลเทมาอาราคาในเงาะจีเกราคาที่ตัวแต่มุชโชเยลิสังงานในเมียมุ่ยนิอาคาตมยามาเซอีเชนตาชินกุยเจมาชินดูเนปีสมาจีบุชโชเนอาราคาตมยูดาลงลีเน่ไขมาโซเต็งวียงจีทารีบรักกิตาเลนซิงโกอันยันส่งกางเทพอชาวนายบาดีโซบียีตาทาบารีดาบีลูมิวตมิวนายงานตะคุมาอชโชชาอาณาไปไซมุชงชงดาฮามุฮุยานยาตะกางเย่เฉยมาโมมองจารีปะมาอามองตะกะอามองพงบีตมิวตาลงอุติยาคู่กุยามีพี่เนรีเฉยมาบรักไคเตโตเต็งมุชโชโซเรนิมินจีฮามัตยาอันนายจีพินิคันดายาจีโซเรအမောင်ကပါအောင်မှာလမ်းပြောင်းနေကြသူအဖိနှိတ်ခံပြည်သူတွေအားလုံးအတွက်နီမင်းကြီးပမာအလင်းဆောင်နိုင်တဲ့ကောင်းဆောင်တယောက်ပါဘူချိုးဆိုပြီးတော့လေထုတ်ပြန်ချက်မှာဖော်ပြထားပါရီဘူချိုးရဲ့လမ်းပြောင်းဥဆောင်အလင်းပြောင်းမှုကြောင့်အာရခပြည်သူတွေဟာမိမိတို့ရဲ့အဓိကရန်သူမိတ်ဆွေကိုရှင်းလင်းပြပြင်းစွာတွေ့မြင်နေကြရပြီဖြစ်ပြီးလူတို့တရက်လုံးမျောမှန်းထားတဲ့ပန်းနိုင်ကိုရောက်ဖို့ဘလို့အခက်ခဲအတားအဆီးမှန်သမျှကိုမဆိုရင်ဆိုင်ဖို့အစဉ်အသင့်ဖြစ်နေကြပါပြီဘူချိုးဆိုပြီးတော့လေကြည်သာထားပါရီလူလက်ပြီးဂုံတိုက်ခါပြီးွားရဲအချုပ်ချအာနာပိုင်အာရခပြည်တိမှာမိသားစုနဲ့အတူအာရခပြည်သူတွေကိုနေမင်းလာမင်းနှပြိုင်တော့အလင်းစွန်းအားတွေဆက်လက်ပြီးနိုင်ပါစေကြောင်းအာရခပြည်သူတရေလုံးကိုစားစုမုံကောင်းများတောက်ပေးရင်ဘိုးချုပ်ရဲ့55နှစ်မြောက်မွေးနေ့ဂုံပြုတုံဝန်လို့ကိုပေးပို့အပ်ပါတယ်ဆိုပြီးတော့ရည်သားထားပါတယ်ကဘာလုံးဆိုင်ရာအာရခအမျိုးသားကွန်ရက် WEN ဟာ United Arakan Network ကနေတာနဲ့United Arakan Network Germany UANG အပါအဝင်နိုင်ငံပေါင်း18နိုင်ငံကရခိုင်အဖွဲ့အစည်းတွေနဲ့ဖွဲ့စည်းထားတာလေးဖြစ်ပါတယ်ကုလသမဂ္ဂဒုက္ခသည်များဆိုင်ရာအေဂျင်စီ UNHCR ရဲ့စီမံအုပ်ချုပ်ရေးဆိုင်ရာလက်ထောက်မဟာမင်းကြီးဦးဆောင်တဲ့အဖွဲ့ဟာရခိုင်ပြည်နယ်ဗုဒ္ဓတော်မြို့မှာရှိတဲ့ရင်းအောင်မြေစီပီးချောင်းစခန်းကစီပီးချောင်းတွေကိုတွားရောက်တွေ့ဆုံခဲ့ကြတယ်လို့လည်းသိရပါတယ်သူနဲ့အတူအဖွဲ့ဝင်၄ယောက် UNHCR ရုံးကကိုယ်စားလှယ်ဖြစ်တဲ့ဂျပန်နိုင်ငံသူတယောက်အပါအဝင်၃ယောက်နဲ့လူမှုဝန်ထမ်း KCA နဲ့ပြည်လီနေရာခြားထားရေးဝန်ကြီးဌာနဘေးစီမံဌာနနေပြည်တော်ကညွန်ကြားရေးမှူးဒေါ်တီရီမောင်အပါအဝင်၃ယောက်နဲ့ရခိုင်ပြည်နယ်ဘေးစီမံဌာနကညွန်ကြားရေးမှူးဦးသူရင်ထွန်းတို့ဟာနိုဝင်ဘာလ၅ရက်နေ့မှာစစ်တွေကနေတဆင့်ဗုဒ္ဓတော်မြို့ကိုတွားရောက်တွေ့ဆုံခဲ့ကြတာဖြစ်ပါတယ်ရေအောင်မြေစီပီးချောင်းစခန်းကကျန်းမာရေးနဲ့စာဝတ်နေရေးအခက်ခဲတွေကို UNHCR အဖွဲ့ကမေးမြန်းခဲ့တဲ့အတွက်ကြောင့်ထောက်ပံ့နာတွေကိုမရတာဟာတနည်းကျော်လောက်ရှိနေပြီဖြစ်ပြီးစာဝတ်နေခက်ခဲနေကြတဲ့အကြောင်းကိုပြောပြလိုက်တယ်လို့စခန်းတာဝန်ရှိသူတယောက်ကပြောပါရီဒါပေမဲ့ UNHCR အဖွဲ့တာဝန်ရှိသူတွေကသူတို့အနေနဲ့စူးစမ်းပြီးမလို့ပဲပြောဆိုခဲ့တယ်လို့သူကဆက်ပြောပါရီအဲ့ဒီရန်အောင်မြေစီးချောင်းစခန်းမှာလူဦးရေ903ယောက်နဲ့အိမ်ထောင်စု154စုနေထိုင်လို့ရှိတယ်လို့လည်းသိရပါရီဘူဒီတော်မျိုးပေါ်မှာစီပီးချောင်းစခန်း၄ခုရှိတဲ့အထက်ကအဲ့ဒီ UNHCR နဲ့အဖွဲ့ဟာရင်းအောင်မြေစီပီးချောင်းစခန်းတစ်ခုလေးကိုပဲတွားရောက်တွေ့ဆုံမြင်မြန်ခဲ့တာဖြစ်တယ်လို့လေစီပီးချောင်းတွေကပြောကြပါသေး။ကြောက်ဖြူမျိုးမှာတရုတ်နိုင်ငံကအကောင့်ထီဖော်တည်ဆောက်မဲ့စီးပွားရေးစုံနဲ့ရင်းနှီးစကန်အတွဲမြေရီသိန်းစီးရေးနဲ့ရော်ကြီးပေးရေးဆိုင်ရာကိစ္စတွေနဲ့ပတ်သက်ပြီးဆွေးနွေးပွဲတစ်ခုကိုနိုဝင်ဘာလ၄ရက်နေ့ကကြောက်ဖြူမျိုးမှာပြုလုပ်ခဲ့တယ်လို့သိရပါသေး။အဲ့ဒီအစည်းအဝေးကိုစီမံခန့်ခွဲရေးကော်မတီ MC ဥက္ကဋ္ဌနဲ့ဒုဥက္ကဋ္ဌအပါအဝင်ကျွမ်းကျင်သူတွေတက်ရောက်ခဲ့ကြပြီးရေနဲ့စက်ကန်းနဲ့စက်မှုဆောင်အတွက်တင်စီဖို့မြင်နေရတဲ့အပါအဝင်တင်စီပါကပိုက်ရှင်တွေကိုရော့ကြီးဘလူပေးဆောင်မယ်ဆိုတဲ့အကြောင်းအရာတွေကိုဆွေးနွေးခဲ့ကြတယ်လို့လည်းသိရပါဗျ
จับอยู่ทุสิบวัยจงเนี่ยยินเสกแกงกูกางที่พอที่สาวผัวด้วยเดี๋ยวมีด้าไว้กูมันนี่ CIDI สิ่งที่น่าอมีท่าปีจับอยู่มีนี่ก็จีวบังต้องสังอายุก็มีอีกาลีรังเนี่ยชิสกูเด็ดมาต้องนี่อีกากูสิแม่เก่งด้วยยาทารีลุยตียาบารีเอริสิแม่เก่งที่สาวผัวยาทาเคเรมีอีกาเรียที่ก้าอีกาเนี่ยงาสิกูก็นู้สิแม่เก่งลูกผัวเดินด้วยทรัพย์ลาบีเรียนเอาไปมาเอริมีนี่อะไรกูสิบวัยตมารีเน่วิจิตรนายเรตุริกาวิยูมุริชินีเรตุลีจับอยู่มีนี่ปีนี้ลุตอกุสลีฮาอุพุสังอันนริจวาอุปยบารีเลชิมาจับอยู่ทุสิบวัยจงเน่ดีเน่สิกันอัตเวตติงซีเมมีอีกาเน่โยจิริปีเมหุยประมาณากูแต่สัญญาการทุกอย่างเช็ดด้วยทุกเดือนขามาเบตียาเมลูนุยมาลาลีนีกาติโลเคเรเอริสเวเนเวโกแกยาวเขตุเดียวกับโยบารีดีกันี่ยาชิทารีรักใครตัวเองนี่กูติสเซปิกีราชิบารีเซเลปีโรปีวินเอนังเอร์กาตัวเองนี่กูลิติสเซปิโดบามีกูแกดีตากับเป็นลงบิวฮากงอปาวินสกาวซีเจสแคนตงกูโกรักใครตัวเอกาอุซังติงไปเคเรดูเลตียาบารีติดตรงนี้นี่คนสิ่งยิ่งสัตย์เกเรสติเอ็มยาวนี่มากูแกดีตากับเป็นลงบิวฮากงอปาวินเป็นมาเป็นลงบิวฮากงนักคู่กูกาทารีสักครั้งนึงคู่กูรักใครเด็ดดอกอีกาอุซังบิโอหนุ่มมาล่างอายนี่กาแค่แค่คิดๆใจๆเต็งอยู่เกเรลุเลติยาบารีเป็นลงบิวฮากงกูกาทารีสักครั้งสีแต่สักครั้งนึงคู่กูหนุ่มมาล่างลีเอนี่กรีการักใครเด็ดดอกอีกาอุซังใจๆปีหนุ่มมาล่างอายนี่มาอภิเตสักครั้งนึงคู่จะลงกูชีมงเต็งอยู่เกเรอับเสดลุเลยีนางมหาเมย์ตงเวย์หนุ่มมาล่างเช้าเย็นเย็นนี่บางงาทุกอย่างจะยาติยาบารีเอริโลเวตแต่มากูกูและเอาแขนสกังสิตาเพื่อเรตสวีทารีอดีตเป็นมาบิวฮากงพิเตเป็นลงบิวฮากงกูรอหนุ่มมาละงานนี้มันงานไหนมาซาไตเคปีเนี่ยงานไหนมาเบอปีแต่ติงไปไหนกีราพิเตโรเลสบารีแต่เวทเวมาสกังสิลีตะกะยังให้ยิ่งเป่าเองจะได้ลีนเวเนอาจริงๆคู่แข่งกีเรจาริกาแค่แค่คิดติงอยู่เทียร์สกังติงแต่เวพิเตโรเลสบารียูฮากงไต้หวันตัวมาแต่ไปส่งลูกเขยใหญ่ไปยี่บ่อยี่แปดตัวเนี่ยที่ตรงนั้นมีคนสิ้นสิ้นจะเช่าแต่ขณะที่ไปเสียส่งลูกเขยใหญ่เพื่อสิ่งที่ดีกว่ายี่บ่อเดียวชิ้นสิ่งเลยมาเต็มเต็มกงจูเอปารีลุลีพบยาทาวารีเดี๋ยวมีมันนี่จะเช่าสกังสิตตัวเนี่ยตอนนี้เล่นกันตัวอาจารย์พิคตะไคมูริตัวบ้านในเรื่องเช่นมาเดี๋ยวเล่าท่านนั่งใช้วันจีก้าในนั่งนี่จะเช่าตีนี้อีเช่นยี่ตัวเดี๋ยวนั่งเงี้ยผู้บังสาวเยอะผู้เนี่ยมาสิกังสิโก้มันนี่ก็หนุ่ยมาละชาวเยนี่ก็เดี๋ยวเล่าท่านนั่งเงี้ยชายหุ่นยีน่ารังกับเจ้าจักรบารีแต่เป็นเมื่อเอริกิสันเนี่ยปัจจัยปีโรเนี่ยมาสิกังสิเปียวยิ่งสุขุนชิตูก้าจะส่งที่ยามเมชเปียร์มาชิดีบ่าวที่เกเรสเนนี่ก็เนี่ยมาสิตาการ์ดที่เข้าไล่เดตตรงจีดิสินฮะนี่จะกูจอลงปีเดี๋ยวนั่งเงี้ยเพชรเชิงกูจ่ายเอาเคเรียกระจาวเดี๋ยวนั่งเงี้ยตาเดียวตีส่งเคปีอันนี้อาจจะเดียร์ยาชิเคเรลุลีอิชาทามตรีนฐานะกาจิตาพบยาเคบารีเนี่ยมันงั้นกูนุยมาละตรงยันดีกันดีง่ายนี่ที่ตัวยาเคเรเดี๋ยวเล่าท่านงั้นใช้ยุ่งจีกาเนี่ยมันสกังสีอันนี้เนี่ยดีเซตีตาตีนิมุยาอ๋อป่าวอินปัตเตอร์นิดูเรอาลุเน่กฤษณ์นี่นายสุนีพี่ชาวบุตรตรงท่าบารีด้านบินเนี่ยมันงั้นก็เดี๋ยวสุยาเพื่อสิเนี่ยสิเมกันด้วยลงชงอีกูตัวมีลูกสาวปีบุลีสกังสีกูตรงเกบารีนรินทร์ราดดินฐานะยินดีสิ่งเดินติ้งเซมูวิการอดีลาบาบีนาวนี่รีมาเล่ทุชาริตเดินวิโกสปีติ้งสปีดอมาพิปารีจำารุนรินทร์รากาทูลเวเนตเดินวิโก www.narinthra.com วิญญาณจิชูนายดลูพิสบอลยูจูเน่เทเลกราดูมาเล่วิญญาณจิชูนายมารีนรินทร์รายุติงกูจิชูอาเปเคจารีด้วยจิจูอัมยาอิติมารีอานุเจมาชูเลนจาบาลิชิ